เอาอีนั่นไปใส่ นี่จะพาไปดูแอปเปิ้ล มาดูแอปเปิ้ลแล้ว แอปเปิ้ล มาได้ไหม พาเด็กน้อยไปหยัง ระวังตำตอนะ สิพาเด็กน้อยไปหยัง เห็นแอปเปิ้ลไหม โอ้โห อยากกินแอปเปิ้ลไหม อยากกินค่ะ พ่อ ลูกอะไรอ่ะ ลูกแอปเปิ้ล พ่อปลูกไว้ให้งัวกินค่ะ ไปดูสิ ถ้าใครไม่เชื่อว่าพ่อมีสวนแอปเปิ้ล เนี่ย อีกแล้ว นี่ มา ไป แม่พาไปดู แอปเปิ้ลเต็มต้นเลยครับ แอปเปิ้ลพี่น้อง ปลูกไปหลายปีแล้วครับ ตอนนี้กำลังเหลือง กำลังสุก กำลังแดง แต่ว่าตาหน่อยบ่ค่อยกิน บ้านตาหน่อยเขาบ่ค่อยกินหรอกแอปเปิ้ล ส่วนมากเขาจะเก็บให้งัวครับ เด็กน้อยก็บ่ค่อยกิน ส่วนมากเขาจะไปกินแอปเปิ้ลตลาด ถ้าลูกสิกินก็กิน มันก็หวานคือกัน กินได้ดิ หวานไหม ระวังยางมันนะลูก เน่ๆ อย่ากัด เก็บมาให้ป้าๆ น้าๆ ดูดิ โอ้ย ถืกยางมันได้แม่ ดูแอปเปิ้ล แอปเปิ้ล งัวกินดีๆ เม็ดมันขายกิโลละ 1,000 พุ้นพี่น้อง ไหน โอ้ ฮึบ นี่แอปเปิ้ล แอปเปิ้ล เอามา เอาโยนมา โยนถิ่มเลยลูก เอาโยน เขาเจ้าเอาไปคั่วบ่ เอาไปตากแห้งก่อน แล้วจั่งแกะออก เม็ดมันไง แอปเปิ้ล อุ๊ย น้ ำ เฮ้ย ยางมันสิถืกลูกเด้ ไปล้างมือออกไป ไป ไม่ หนูไม่ล้าง หนูจะ นี่ไงกินบ่ เออ มันกินได้ บรรยากาศเย็นดีค่ะ เวิ้นแล้ว บรรยากาศเย็นดีค่ะ ฟังแม่ บรรยากาศเป็นยังไงบ้างนี่ล่ะ แอปเปิ้ล แอปเปิ้ลอีสานค่ะ เดินไปทางนี้เลย นี่ ดูหลุมอะไร เดินมาทางนี้ลูก มันจะได้ไม่นี่ นั่น น้ำก็แห้งหมดแล้วพี่น้อง เพราะจะต้นไม้ยังตายไหมพี่น้อง ความแห้งแล้ง นี่บ่ย่านอิหยังอีหลีเด้ ลูกสาวข่อย บ่มีย่าน งูเงี้ยวเขี้ยวกะปอม บ่มีย่านครับผม กับจุงกับแก้นี่บ่ย่าน เอากับแก้ใส่ให้เบิ่งนี่ หัวเราะกิ๊กๆ อยู่แล้ว บ่คือจั่งเด็กน้อยผู้อื่นเด้ คางคกคางเคิกนี่ บ่ย่านเลยครับ นี่ โอเคครับ ไปก่อนครับ พามาเบิ่งแอปเปิ้ลอีสาน สวัสดีครับ